종합반 상담 다른 내용 공유 드립니다. 이분은 우리 학원 출퇴근까지 3시간 걸리는데 이제 하루에 몇 시간 공부하고 싶어요? 10시간 이상. 응? 지금 10시간 하고 있고. 독서실에 있는 시간이죠? 아니요, 순공부 시간. 아, 순공부? 네. 순공부, 근데 내가 말하는 순공부는 무아지경이에요? 아, 네네. 무아지경이 10시간이라고? 뭐 하여튼 아, 수업 합쳐서. 가만히 있어봐. 그러면은 독서실에 있는 시간이 몇 시간이에요 지금? 아니, 독서실에 있는 시간을 몇 시간 하고 싶어요? 독서실에 있는 시간? 어. 12시간이 넘어야겠다. 12시간? 네. 지금 우리 상담자는 12시간 이상 독서실에 있고 싶은데 이제 집에서 학원 오기까지 출퇴근이 3시간이 뭐 넘을 때도 있고 해서 집 근처에서 차라리 인강을 할까를 고민 상담 왔습니다. 요거 아주 오래된 상담 내용이기 때문에 0.1초 만에 정해진 답이 있어. 이 당장 다음 주에 한번 스터디 카페를 갔다 오는 거예요. 가서 해보고 바로 느껴지는 게 있을 거예요. 이게 거기서 잘 된다. 근데 일주일은 부족할 수도 있어. 한 2주 정도. 잘 된다 하면 있어도 돼요. 근데 여기 집중 잘 안 한다. 긴장이 떨어진다. 이러면은 무조건 3시간이 걸려도 여기 와야 돼. 왜냐면 여러분들 여기 오는 거의 장점이 뭐냐면요. 출퇴근 3시간을 능가하는 장점이 있는데 첫 번째이자 제일 중요한 게 그거예요. 이 긴장 상태에 있는 사람들이 많이 모여있는 모습을 본다. 그 모습을 보는 게 생각보다 굉장히 큰 시너지 효과를 부여합니다. 특히 우리 애들 열심히 하잖아요. 열심히 하는 친구들이 있는 집단 안에 속해 있으면 긴장 상태가 유지가 되고 나태함이 생각보다 많이 줄어요. 이걸 혼자 있는 상태가 되면 굉장히 큰 변화를 느끼게 될 겁니다. 예를 들어서 저 같은 경우도 똑같은 고민을 했었거든요. 이거 수험분들은 다 겪는 고민이에요. 그래서 제가 0.1초 만에 답변이 정해져 있다고 했는데 저도 처음에 학교 독서실에서 공부를 했는데 학교 중앙 독서실 가려면 버스 타고 뭐 이것저것 하고 왔다 갔다 하면 너무 오래 걸려. 그래갖고 이거 좀 아니지 않나. 길거리에 있는 시간에 내가 수험생 신분인데 길거리에 이렇게 오래 있어도 되나라는 생각이 들어서 집 앞에 독서실 한번 끊어봤죠. 야, 집중이 안 되네. 일단 이 같은 공부를 하는 사람이 주변에 없고 그 다음에 당시 저희 때는 스터디 카페라는 게 없으니까 전형적인 독서실의 안막 완전 시꺼먼데 그런 거 있는데 효율이 너무 안 올랐어요. 그리고 뭐 밥 먹으러 갈 때 같은 공부하는 친구하고 대화하는 거 이런 것도 큰 도움이 되는데 혼자 밥 먹고 이런 것도 뭔가 좀 이상하고 독서실 뭐 한 달, 2달 다니다가 그냥 바로 다시 왔습니다. 학교로 오다가 최종적으로는 그렇게 되긴 했지. 나는 2차 할 때는 학교로 오긴 왔는데 이제는 시간이 아까운 게 아니고 너무 힘들어. 왔다 갔다 하는 게 체력적으로 힘들더라고요. 그래서 최종 결론은 저는 한 4달인가는 신림동에서 자취했어요. 그럼 이제 다 갖춰지는 거지. 거기 신림동에 나는 이제 친구랑 선배님이랑 같이 했습니다. 친구랑 선배님이랑 다 열심히 했단 말이야. 친구는 좀 약간 놀긴 했지만 긴장하는 같은 공부하는 사람과 모여 있고 그 다음에 밖에서 낭비하는 시간이 시간난 문제가 아니라고 생각했는데 체력도 이제 없고 그렇게 됐었어요. 한 3달, 4달 정도는 자취를 했었습니다. 제 추천은요, 이건 저부터 해서 수많은 분들하고 다 상담을 했던 건데 일단 본인이 경험을 해봐야 됩니다. 미련이 나오면은 자꾸 방해가 돼요. 가봐야 돼요. 이런 고민하시는 분들은 당장 집 앞에 독서실로 인강으로 돌린 다음에 가보세요. 가보고 되는지 보세요. 처음에는 될 수도 있어요. 원래 환경이 바꾸면 긴장 상태가 돼서 될 수도 있는데 조금 더 있어 보세요. 무조건 효율 떨어집니다. 다시 돌아와야 돼요. 돌아와서 이거를 잡아주세요. 왔다 갔다 3시간은 시간 낭비가 아니에요. 그리고 그 3시간 동안에 뭐라도 보면 돼요. 뭐 조금만 쪽지라던가 아니면 버스가 흔들리면은 녹음하세요. 녹음. 내 이름으로 내 목소리를 녹음하세요. 우리 그 조윤중 변리사 유튜브 채널 보면 주문 녹음해놨습니다. 그 녹음한 거 들으세요. 그렇게 하고
시간 아깝다 말고 체력이 되냐 안 되냐로 결정을 하세요. 나 이게 너무 힘들어서 3시간은 쓰러지겠다 하면은 그건 뭐 어쩔 수 없지. 요렇게 또 궁금한 거. 3시간 값어치를 한다는 말씀이신 거죠? 여기 와서 무조건 난 있다. 주말도. 그리고 그걸 얘기할게요. 여기 오는 게 뭐 종합반 분들이면은 여기 열람실 아니면 인마이제이 독서실 끊으신 분들은 인마이제이 독서실, 감사하게도 2군데 다 열심히 하신 분들이 꽤 많이 있습니다. 거기 오는 게 무조건 3시간 이상의 가치를 한다고 보고요. 다음 또 하나, 이거는 다른 얘기인데 주말까지 합해서 우리 친구는 지금 일주일 내내 공부하는 것 같아요. 맞지? 일주일 내내 공부하고 하루 종일 독서실에 있으려고 하는 것 같아요. 그래야 이제 합격이 될 것 같다라는 그게 있는 것 같은데, 효율이 제일 중요하다고 저는 생각을 해요. 효율이. 내가 아까 했던 얘기를 다시 하면, 물통에 100리터 채우면은 승자 된다고 할 때 일주일에 10시간씩 월화수목 금토일 다 공부해. 일주일에 70시간 공부해. 이랬을 때 물통 채운 게 한 20리터인 경우도 많아요. 근데 그게 아니라 내가 아까도 추천한 것처럼 4일만 계획을 해. 계획을 달성해서 3일을 그냥 놀아버려. 이게 오히려 일주일에 50리터 채울 수 있습니다. 그 효율의 중요성을 인지하지 못하면 2차에서도 많이 우왕좌왕할 수 있거든요. 그러니까 2차를 염두해서라도 여러분들 조금씩 한번 연습해 보세요. 시간의 중요성 말고요, 효율의 중요성을 한번 생각해 보세요. 그리고 내가 추천하고 싶은 얘기는 4일 동안 미친듯이 공부를 해. 그리고 3일이 쉬거나 놀아. 근데 이게 모두가 4일 공부를 위해서 나한테 맞는 걸 하는 거야. 예를 들어서 그냥 멍하니 누워만 있으면은 다음에 공부가 잘 된다면 누워야지. 근데 눕지 않고 놀러 가. 그건 안 되는 거야. 그러니까 3일이 공부를 위한, 그 효율을 위한 걸로 투자를 하면요, 그 3일의 시간도 수험 시간이 되는 거예요. 버린 시간이 아니에요. 이게 많은 분들이 책을 읽고 강의를 읽는 것만 공부 시간이라고 생각을 하시는데 그게 아니고, 책을 읽고 강의를 효과적으로 하기 위해서 준비하는 것도 공부 시간이에요. 뭔 소리인지 알겠어요? 3일이라는 게 내가 갖다 버리는 시간이 절대 아닙니다. 이거를 많이들 오해하세요. 3일 동안 나 같은 경우는 그냥 멍하니 눕는 게 이게 체력 회복과 집중력이 잘 되거든요. 난 3일 눕잖아. 4일 일하는 게 일주일 동안 일한 것보다 효율 더 나와요. 내가 아까도 수업 시간 얘기한 게, 내가 지금 힘들어 죽겠는 게 어제 새벽까지 일한 건데, 새벽까지 일한 게 너무 하기 싫은 거야, 일을. 그래서 마음의 준비를 하느라고 저녁까지 누워 있었어. 그래서 새벽에 간 거거든. 근데 만약에 그게 아니라 어제도 쉬었고 그제도 쉬었잖아요. 그리고 그제도 쉬었잖아. 그럼 어제 내가 새벽까지 일도 안 했을 거야. 더 빨리 끝났을 거야. 요거 생각보다 큽니다. 그래서 제 생각은 효율이 중요하고, 효율을 위해서는 거기에 또 투자를 해야 되는데, 효율을 위해서 투자하는 시간은 갖다 버리는 시간이 아니에요. 그것도 수험을 위한 시간입니다. 너무 걱정 안 하셔도 돼요. 이건 근데 제 생각이기 때문에 상담해 주시는 분마다 얘기가 다를 수는 있어요. 그거는 참고해 주시고, 개인적 생각이에요. 그리고 이렇게 2가지 얘기했네. 하나는 집 근처서 할지, 왔다 갔다 3시간이라는 시간에 그 가치가 여기 오는 게 있는지, 2번째는 하루 종일 독서실에 있는 것과 쉴 땐 쉬면서 독서실 때 좀 더 효율 올리는 거, 그건 참고해 보시면 되겠습니다. 대신 여러분들 그건 있어야지. 지금 이제 하루 종일 있잖아요. 하루 종일 있었을 때 내가 강의 들을 때의 집중력과 책을 읽을 때의 그 속도, 그거보다 3일 쉬고 4일 할 때는 당연히 2배 이상 빨라야지. 제가 무아지경을 순공부라고 했잖아요. 무아지경 상태가 되면 여러분들이 평상시에 읽던 책 읽는 속도가 아니에요. 그거보다 1.5에서 2배는 빠르게 가야 됩니다.
내가 긴장하면서 빠르게 읽으면요, 또는 내가 긴장하면서 빠르게 필기를 정리를 하면 단순히 정리만 되는 효과가 나오는 게 아니고 놀랍게 암기되는 효과까지 플러스로 나와요.